బాబుకి బాగుంది సిస్టర్. ఇప్పుడు డిశ్చార్జ్ చేశారు, ఇంటికి తీసుకొచ్చారు, నార్మల్ అయిపోయాడు బాబు. ఓ ప్రైజ్ ద లార్డ్, గాడ్ బ్లెస్ హిమ్. ఆమేన్, ఆమేన్, ఆమేన్. ప్రైజ్ ద లార్డ్, దేవునికి స్తోత్రం. ఆమేన్. అదేని చూసి నమ్మండి, దేవాదులు కరించేస్తారు. ఆ రోజు అసలు ఆ బాబుకు బ్రతికే ఛాన్స్ లేదు. అవును సిస్టర్, ఐసీలో పెట్టి 4 రోజుల దాకా తీసుకురాలేదు. మీరు ప్రేయర్ చేసినాక 3 రోజులకి బయటకు వార్డుకు పంపించారంట. ఆ బాబు అక్క బాగా ప్రేయర్ చేపించాం అక్క మా బాబు కోసం అని అన్నాడు ఆ బాబు వాళ్ళ నాన్న. వా ప్రెస్ గాడ్ బ్లెస్ దిస్ టెస్ట్ మనీ. ఆమేన్, ఆమేన్. బ్లెస్డ్ బి ద లార్డ్ ఆఫ్ ద లార్డ్స్. ప్రైజ్ జీసస్. ఆమేన్. అందరికీ గాడ్ బ్లెస్ యూ. రాణియమ్మ గాడ్ బ్లెస్ యూ. విత్ ప్రవీణ్ ఫ్యామిలీ గాడ్ బ్లెస్ ఎవ్రీబడి. గాడ్ బ్లెస్ యూ అమ్మ. అమ్మ గాడ్ గాడ్ బ్లెస్ యూ. బ్లెస్ యూ. గాడ్ బ్లెస్ యూ. ఓకే రాణి, చెప్తున్నావు చెప్పమ్మా. గాడ్ బ్లెస్ యూ తల్లి. ఓకే అమ్మా. ప్రైజ్ ద లార్డ్. బాయ్. గాడ్ బ్లెస్ యూ అమ్మా. గాడ్ బ్లెస్ యూ. రాణి ఆంటీని ఏమని చెప్తున్నారా? టెస్ట్ మనీ అడుగుతున్నాను. గాడ్ బ్లెస్ యూ.